여러분 안녕하십니까? 2022년 8월 23일 금일 장부터는 조금 더 색다르게 제가 단톡방에다가 금일 장에 대해서 조금 그 설명을 해 드리는 경우가 있어요. 그런데 이게 야간장을 확인하면은 바로 나올 수 있는 가격들이기 때문에 조금 이른 시간에 이거를 녹화를 해서 여러분들이 손쉽게 또 오늘 중요 지표들만 별도로 확인할 수 있는 컨텐츠가 필요할 것 같아서 짧은 시간이지만 이거를 진행하도록 하도록 하겠습니다. 금일 장에 대해서 먼저 설명을 드리도록 할게요. 양 320에 대해서 집중적으로 확인하는 장이 될 것 같은데 이게 야간 장에서 고점을 찍고서 하락을 하였음을 확인할 수가 있습니다. 그렇기 때문에 그 전에 가격인 양 322부터 확인하시는 것이 중요해요. 322에서의 끝가가 나오던가 아니면 325에서도 끝가가 나와줘야지만 추가적인 하락과 상승을 기대할 수 있다. 그걸로만 봤을 때는 아직까지는 선물이 325와 그리고 320 내에서 움직이고 있다는 사실을 알 수가 있습니다. 이유는 지금부터 말씀드리도록 하겠습니다. 선물이 325일 가능성에 대해서 325까지 상승 가능성에서 확인할 수 있는 가격은 콜옵션 325가 종가가 2.05에서 끝났는데요. 상대인 월저 1.84를 지켜주고 있음을 확인할 수가 있습니다. 그렇기 때문에 1.84를 지켜주고서 금일 상승을 한다라면은 325까지도 어느 정도는 가능성을 내비칠 수 있다라고 생각을 하고요. 안정적인 수치, 가능성의 범위 내에서는 322가 가장 가까운 숫자입니다. 또한 선물이 지금 320에서 지금 교차가 이루어지고 있기 때문에 2.40, 2.46으로 교차가 이루어지고 있기 때문에 금일은 양 320에서 4.20과 4.60을 기준으로 장을 확인하는 것이 중요할 것으로 보여집니다. 그러면 오늘의 중요 지수에 대해서 말씀드리면 양 322의 가격이 가장 메인이 될 것 같아요. 왜냐하면 콜옵션 같은 경우에는 오늘 320을 보게 된다면은 콜옵션 320이 상대인 저점으로 하락을 할 때만 볼 수 있는 가격들이 있겠죠. 그런데 반대로 풋옵션은 상승을 할 때에만 가격이 있어요. 선물이 상승을 할 때에는 가격을 볼 수 있는 가격들이 존재하지 않기 때문에 양 320을 확인하시는 것이 가장 중요하다라고 보여집니다. 양 320, 322에서 확인하게 되면 콜옵션 322가 상대인 월저 1.38까지의 하락 가능성과 3.30, 3.50까지의 상승 가능성을 확인할 수가 있다. 이렇게 볼 수가 있고요. 그때 이 콜옵션 322는 1.38과 3.50 사이에서 움직일 수 있다라는 사실과 그리고 풋옵션 322를 확인해 볼게요. 풋옵션 322는 상대인 전고죠. 5.46까지 상승을 하였기 때문에 5.46을 지지하여 상승 시 선물 하락 매도 대응 가능하다 라고 생각을 하시면 되겠습니다. 5.46이 붕괴가 됐다 라고 하면은 반대로 콜옵션 325가 상대인 월저죠. 1.84를 지지하는지 여부를 보고 매수 대응하셔도 되겠죠. 1.84를 지지하여 매수 대응 시 그리고 콜옵션 322가 3.50까지 상승을 한다면 추가적인 상승 가능할 것으로 보여집니다. 상승 시에는 3.50, 5.15, 4.77까지 상승을 확인할 수 있기 때문에요. 이 가격들이 가장 중요할 것으로 보여져요. 그렇기 때문에 오늘은 양 322의 가격에 중심을 두시고 매매에 임하셨으면 좋겠습니다. 그리고 위에 보시면은 선물 상승 시와 선물 하락 시에 대해서 위에 제시를 하고 있는데요. 이 가격들은 우리가 야간장에서 찍어 주었던 가격과 그리고 이 야간장 종가에서 기준해서 2포인트에서 3포인트 내외에서 움직일 수 있는 가능성의 범주를 확인하고
이 가격을 측정하였습니다. 원웨이 장이든 아니면 진폭으로 위로 3포, 아래로 3포 정도 내렸을 때는 이 가격들은 무조건 찍기 때문에요. 이 가격들에서는 그 시가 기준으로 매매하시는 분들은 여기까지 확인을 하시고서 매매 진행하셔도 충분히 가능성은 있다라고 판단을 하시면 될 것 같아요. 금일장 같은 경우에는 어려움이 조금 많을 것 같아요. 왜냐면은 하락을 했을 때 월저를 갱신을 합니다. 월저를 갱신했다라는 거는 320, 317에서의 가격들이 교차가 이루어지지 않기 때문에 볼 수 있는 숫자들이 제한적이에요. 위에서부터 제한적이기 때문에 좀 어려울 것으로 보여집니다. 오늘은 327과 콜옵션 327과 콜옵션 325가 상대인 월저 어떤 걸 지켜줄까에 대해서 생각을 해보셔야 되는데요. 오늘 콜옵션 325가 1.84를 지지하여 상승 시 콜옵션 327이 상대인 월저 2.43까지도 상승 가능 여부 확인하시면 될 것 같아요. 이런 식으로 보시게 되면은 조금 멀리 봐야 되기 때문에 어려운 점이 있어서 오늘은 양 321을 기준으로 확인하세요 라고 말씀을 드립니다. 많은 것들을 보면 좋지만 그렇게 되지 못할 경우에는 상당히 매매가 꼬일 수가 있어요. 그래서 가장 안정적인 숫자를 선택을 하시고 그거에 따라서 매매하시는 것이 좋을 것으로 보여집니다. 잠시 뒤에 8시 반부터는 다시 매매에 임하도록 할 거고요. 여러분들도 이제 8시 40분에 실시간 방송을 참여하시면서 이제 중요 자리 다시 한번 확인하는 시간 가지셨으면 좋겠습니다. 잠시 뒤에 다시 한번 라이브 방송으로 찾아뵙도록 하겠습니다. 감사합니다.